ហើយសម្រាប់ទូមានចិត្តព្រោះចិត្តនឹងស្ងប់ដោយហៅថាសមថៈសមថានដល់ឧបាយសម្រាប់ធ្វើចិត្តឲ្យកើតបញ្ញាឬក៏បណ្ដុះនៅប្រាជ្ញាដូចហៅថាវិបស្សនាសមថានអញ្ចឹងសមថានហ្នឹងមានមានន័យថាឧបាយអោបាយនឹងមានមានពីរឧបាយសម្រាប់ជាមានចិត្តឲ្យស្ងប់និងឧបាយសម្រាប់បណ្ដុះនៅបញ្ញាហើយពាក្យថាឧបាយសម្រាប់ជាមានចិត្តឲ្យស្ងប់តើស្ងប់អីគឺស្ងប់កិលេសស្ងប់ឧបកិលេសស្ងប់និវរណៈនិយាយរួមគ្នាមកថាស្ងប់ធម៌ជាគ្រឿងសើមងចិត្តឬថាកិលេសជាគ្រឿងសើមងចិត្តស្ងប់នេះស្ងប់កិលេសជាគ្រឿងសើមងចិត្តឯងដូចជាមានវរណៈ5មានស្រឡាញ់ស្អប់ជាបាបចិត្តជំរុញជំនឿដេកចិត្តរវើរវាយមិនដែលដងប្រសពប្រសល់ឬក៏ដោយសង្ស័យចាក់ធ្វើក្នុងចិត្តនឹងសមថកម្មដ្ឋាននឹងគឺជាបាយសម្រាប់ធ្វើចិត្តស្ងប់ចាក់នៅកិលេសនៅឧបកិលេសនៅនិវរណៈទាំង5នេះគឺទៅស្ងប់ហើយគេថាឧបាយសម្រាប់បណ្ដុះបញ្ញាអញ្ចឹងបានន័យថាមនុស្សនឹងល្ងងចិត្តល្ងងដំបងដៃល្ងងអត់ចេះអត់ដឹងអីគ្មានបញ្ញាអញ្ចឹងវាថាបញ្ញានេះគឺសម្ដែងយកការយល់ដឹងនៅអ្វីដែលពិតណាស្គាល់ធម្មជាតិពិតស្គាល់អ្វីដែលពិតនឹងមិនពិតនឹងជាបាយមួយហើយបញ្ញាក្នុងទីនេះគឺសំណាយបញ្ញាដែលត្រាស់ដឹងហើយដល់ខាងក្នុងគឺឃើញច្បាស់យល់ច្បាស់ដឹងច្បាស់ប្រកបជាដោយខ្លួនឯងហើយសន្តិតិកោអាចារ្យលេខតអញ្ចឹងមានន័យថាកម្មដ្ឋានជាឧបាយសម្រាប់ទូមានចិត្តឲ្យស្ងប់និងបណ្ដុះបញ្ញាអញ្ចឹងយើងយងសេចក្តីទៅទៀតថាអញ្ចឹងឧបាយស្អីខ្លះឧបាយមានច្រើនតែក្នុងជំនឿចាត់បញ្ជាក់អំពីកម្មដ្ឋានដែលកំពុងទៅប្រនិបត្តិឧបាយសម្រាប់ធ្វើចិត្តស្ងប់គឺសំឡូវយកអានាបានសតិអនាបានសតិក្នុងចំណោមកម្មដ្ឋានមានដល់40ប៉ុន្តែនៅក្នុង40មានអនាបានសតិមួយអញ្ចឹងយើងយកអនាបានសតិនេះជាឧបាយធម៌ជាឧបាយសម្រាប់ធ្វើចិត្តស្ងប់អញ្ចឹងយើងសូមប្រែពាក្យថាអនាបានសតិអនាបានសតិនេះបើពោលតាមបាលីមកពីសត្វ3រួមផ្សំគ្នាគឺអនៈអាបានៈសតិនឹងសត្វ3អនៈអាបានៈសតិអនៈគឺមានន័យថាដំហើមចេញហើយអាបានៈដកដង្ហើមចូលអាណៈដកដង្ហើមចេញអបណ្ណៈដកដង្ហើមចូលសតិរលឹកតរូបផ្សំបាត់ទាំង3ហើយអាណាបានសេគឺស្មារតីរលឹកនៅដង្ហើមចេញដង្ហើមចូលនឹងធរជាទីតាំងសម្រាប់ទុមានចិត្តឥឡូវយើងនិយាយអំពីការគោរពប្រណិប័តអនាបានសតិ
แต่ทาบายสำหรับตูเมียนจัดนะจ้องเย็นบุญจะหายติชารักษะตามตะกายยะสุขมะติชารักษะสัพปกายยะสุขมะติชะติชะคือประทับเวจังสำนายยกจอลดอนหางเต็งเวงจูเวไอรัสสะเปรตเคลย์จังสันไลยกจอลดอนหางเต็งเคลย์จูเคลย์สัพปกายะมองพิสัพเปะนกายะสัพเปะจังฟูงกายะที่กายกายสันไลยกจอลกายนังตินังมันสันไลยกสรุมจอลนี่คือสันไลยกจอลហើយវាយោកាយខ្យល់ជាតួកាយចឹងសពកាយៈបានន័យថាខ្យល់ទាំងពួងអញ្ចឹងគឺសំឡេងយកស្មារតីដែលកំណត់ដឹងលើខ្យល់ទាំងពួងទាំងពួងស្មារតាស្មារតីថាខ្យល់សពយ៉ាងច្រើនហើយពាក្យថាសុខមៈវាស្មារតីពាក្យថាមកខាងឬក៏សំតាំងប្រែថាល្អស្ងប់ឬក៏បរិមាណល្អស្ងប់អញ្ចឹងសំដៅយកខ្យល់ដែលមានសភាពស្ដើងស្ដើងក្នុងខ្លួននឹងខ្យល់បួនតកូលក៏មួយហើយតកូលតកូលគឺសំដៅយកពួកប្រមាណដូច្នេះអ្នកគោរពប្រតិបត្តិធម៌ហ្នឹងគឺស្មារតីហ្នឹងរលឹកខ្យល់តាមលំដាប់ហ្នឹងឯងមុនដំបូងរំលឹកខ្យល់វែងចេញវែងចូលវែងខ្យល់ចេញវែងចូលវែងបើយើងនិយាយពីសភាពក្នុងកាយគណៈដកទៅគឺចុះទៅដល់បាតជើងឡើងមកប្រហើយបាតជើងចុះចាក់ហ៊ុញចូលទៅខ្យល់ឆ្កដល់បាតជើងដល់ហ៊ុញឡើងមកខ្យល់ឆ្កដល់បាហើយហើយអ្នកបដិបត្តិធម៌ហ្នឹងចេះតែខំប្រឹងដកខ្យល់ខំប្រឹងដកហើយខំប្រឹងដឹងដកផងដឹងផងបើមិនខំដកមិនមានអញ្ចឹងដកផងដឹងផងអំប្រឹងដកដង្ហើមវែងវែងហើយដឹងវែងវែងស្មើនឹងពាក្យថាដកដង្ហើមចេញវែងក៏ដឹងដកដង្ហើមចូលវែងក៏ដឹងហើយចេះធ្វើអញ្ចឹងដកធ្វើធ្វើទៅលោកពូថាអានាបាណសតិកើតណាមុនដំបូងយើងបង្កើតដកបង្កើតវាកើតទុនវាខំប្រឹងដកដបងដៃយកបង្កើតទេហើយដកយកបង្កើតដល់ពេលយូរយូរបង្កើតខ្លួនវាវាធម្មធាត់វារីចម្រើនដកដាខ្លួនវាដូចកូនងាយយើងខំប្រឹងពេលខំប្រឹងបង្កើតទៅចេញមកដល់ទៅវាចេញចេញខ្លួនវាធម្មធាត់វាដកដាខ្លួនវាអញ្ចឹងអាណាបានស្ទេចើបានលើថាខ្យល់វតតែងវែងវែងវឹងឡើងវឹងចុះដោយស្វ័យប្រវត្តិអានឹងលេខផុនដកអីអានឹងគឺវាមកផុនវាហ្មងពូនខ្យល់នឹងពូនវឹងឡើងហ្នឹងពូនវឹងចុះទៅនឹងបន្តអំពីប្រឹងដឹងប្រឹងដកមកករណីបានស្ទេហើយអ្នកបរិបត្តិធរបានការធរហ្នឹងគឺខំប្រឹងដឹងម្ដងមិនប្រឹងដកប្រមាណនេះគឺខំប្រឹងដឹងទុកស្មារតីតាមដឹងចូលវឹងឡើងវឹងចុះតាក់តែងវឹងឡើងវឹងចុះវែងវែងយូរយូរទៅខ្យល់ហ្នឹងមានសភាពខ្លីខ្លីដោយស្វ័យប្រវត្តិណាខ្លីខ្លួនឯងយើងអត់មានប្រឹងធ្វើខ្លីខ្លីខ្លួនវានឹងខ້ອຍជាបច្ច័យអញ្ចឹងវាតគ្នាណាហើយដល់តែខ្យល់ហ្នឹងវាធ្លាក់ខ្លីខ្លួនឯងអញ្ចឹងបានអ្នកបដិបត្តិផងផ្លាស់ស្មារតីទៅតាមខ្យល់ខ្លីនឹងម្ដងយើងឈប់ដឹងវិញវាលែងមានហើយដឹងខ្លីម្ដង
ลายเซ็งเปลายโจอันนั้นสังขารพอเป็นเนี่ยตกใต้ให้เจ็บใจกระต่อต่อขึ้นดอกคลายโจคลายแจงแยกคืออยู่อยู่ตึ้งจะหายใจปฏิกรรมกายปฏิกรรมมาในสกายปลายปลุกเนื้อสติพลายข้อปรกได้ข้อมตาเมียนเศร้าเสียดเมียนตั้งปวงเมียนตั้งปลุกเมียนตั้งกบาเมียนจองกบาเมียนจักกบาเมียนจักลุ่นเมียนเสียดตนเสียดตนนกก็ลายพายตนในตะเจาะพายตนนกตั้งตนในทูตนนกละมอสในละมอสตนนกหายปฏิกรรมได้ยึดจักนำปฏิกรรมนั่นเองมีสภาพปลายปลัวฉลาดเนี่ยตอนนั้นคือเนี่ยปรนบัติพอไปจูบนังเทพลมบ่าจิกได้ลมบ่าได้การตามไปใจวิจิตรใจนอกกาซอยตามไปจัดจัดการตกจัดลมบ่าจัดการตกซอยรอมจัดตกเตอร์ตมเพียสีตกเบอร์ติจุตกเกรดตกดับตกดาวตกประสาตกเบิดยกเคียดตกมันมองจัดจะวงไหนวิจะซอยจึงวุ่นจึงนังตกนั่นซอยปีบากนองกายยกขี่คลั่งทอมมุ่นจึงรีพเนนตกรันบัตทองดาวมารอสนังสัวธาตาเมนอบายสำหรับดอกจัดใจหยิบตกเต้ทำเนียนคือในปฏิบัติพอใส่พระประจุมใบในสเตย์นั่นสำคัญนะสนองพระประจุมใบในสเตย์จังสเตย์เตอร์หรือลักนึกตรองจังเล็กใบจังม็อกใบดอกสัตย์ให้ดอกหามโจรดอกหามใจมาบันในสเตย์จำรลักนึกสอดรองจมอกแบบดูนนึกสัตว์ให้ดอนหามใจได้ดอนหามโจมนั่นไอ้โลหะท้าโยกี้กำลังดำทางดำกำลังทางตรงเจอให้ดอนหามใจดอนหามโจมเป็นดอนหามใจดำจอดสัตว์ขนาดจอดเป็นดูตรงจอดจมอกเป็นดอนหามโจมดาวจอจมอกตนาจอเบ็ดดงจงจอดสัตว์บานในท้าหยุดทีบานปลาเปรี้ยในสเตย์กำลังดังในใบจมลอยให้ดอกหานเป็นโจยังดอกตกอยู่ตรงนี้ลอยไปจมใบในสเตย์ดอกฟื้นตามทุกบัตรตกอยู่ตรงนี้ตรงนั้นจอประพฤติมาเตตนังไอ้หายสัพพกายสัพพกายตัวตนบกวนามุ้ยบานสอยตกเวทนี้หายบานปราบประสบเฟประจุใบในสเตนั้นเจอชุมท้าสัพพกายนี่นังไอ้หายสัพพกายสัพเปะจอดจำพวงคือหนึ่งจำบกหนึ่งใบตัวหนึ่งหนึ่งสัตมันจะหายสัพเปะจำพวงไอ้ดอกเปลปลาสมาได้นึ่งมันเต็มๆจอนั้นเวียสืดลังตะเลยปะหอยจอนเวียสงบไปกรองแล้วเวียสืดตะปะหอยลังก็ดาลื้อแต่กับปูขบานจอนก็มีสพิษและนัดตะเจี๊ยปีขบามาคลวนได้เจี๊ยงอันหดออกสายปิงกระจายเจ้าจะเจ็บละอัดหายสกขเนี่ยนะสกขเนี่ยนั่งยืนโผล่ติดตามระเบียบจอลในครองกายยืนที่หายลมดับจอลหรือก่อคนลองในจอลหรือก่อตะโกนในจอลหรือก่อวิไทยในจอลประพฤติโหหายมีกรรมมีลำดับมีสมะมีใบบุญตำหนอหายตาต่อต่อเนี่ยหายเนี่ยจำรานานาปานสเตตังอ๋อ
นันนาก็ตรติจูบจันกรุบตะคณีได้บับลักษณ์ลาเตในยันสมัยคือการโผล่หายมีได้คุยเพลินแล้วขนาดฉันวิสัมรับในเจ็ดดอกจอลมาเจ็ดสำนักคุยตื้อตื้อตะนองดอกตะนองเพียงแล้วยังเป็นนัดเป็นเลือดไฟจัดมาลองมันไฟกายในเปลได้จัลอัดงบแต่เจ้ากาลเป็นน้องประเมียนคนอัทโธได้การต่อเนี่ยนะได้การตามไฟจัดมันยังยีไฟกายเรายังยีไฟจัดฟ้ามอเจียไปเตปัสสธิสักขะสมาธิปาโมเจไปเตปัสสธิสักขะสมาธิอันนั้นคนลมในจัดมลองไหมจอดบนตะโพนเป็นจัดในกายอะไรนั้นโจดอกคนลมจัดไว้เนี่ยเนียมาท้อปามอเจนคือสิกใดริกริตุนสิกใดไตรออตุนมานะสิกใดไตรไตรออดอสรตุนจังบานในท่าสบายสบายสรู้สบายสมองสบายสบายสมบสบายฉงันปามอเจนให้เบอร์ยืนเยี่ยมปีจะหายบ่อระยายเลยท่าบุคคลต้องมีนตกน้ำใจจัดการแล้วปลุกได้สลับบุคคลสลับคนสลับหรือก็มันจะตีกอดจะดอกสีขาบัดบังไอ้เกติโยเกชงูไอ้ยังเตวิชาเพียบตามตังนึกน้ำจัดมาดอกกาจนเตมอจนเบิร์นคอรันนังเตวิตาลีน้ำถุงมีแรงเบียนจัดแรงจัดเอียดจัดแรงตอบฝ่ามอจัดแรงตุกหายขาในจัดเงี้ยแรงปีบะเลยจะเอ็ดจะมาเล่นตามตันกับผมมาหลับประทุยวิบัติเลยมีเพียบสระสายตะลุมตะลีสลักสโลนสลักนกสลักงอกตะลีทุ่งพลึงปามอเจนเฮ้ยปามอเจนได้ไปการล้างนะยืนน่าจะตามขจรนั่งยังนะอารมณ์ยืนนั่งเกิดจ่อเลยปนปามอจะวิการลางเพลย์จับคนเดียวแต่ยืนทบบายนะฉันบดาสีบดาตะพีบดาฉันบดานาจูจูนาพายพายมอฉันบดาสีบดาตะพีจะตะพีฉันจะได้ฉันอย่างนั้นไม่จ่อจะสะดอดอกบางประมาณตอนน้องริกริจะตะริกริบดาดอกปนาริกริบดาดอกประดิษฐ์นักสมาธิสบายประดาชงานประดาเฮ้ยน้องวิ่งสลักสโลนจะตามดับจออยู่อยู่กับการได้ใช้เบียนได้ใช้ก็หายไปเต็มเปรตใช้แต่มองปีสบายคลั่งสบายน้องท้อเมื่อโดยจะสบายน้องจามสบายน้องจามสบายหยอกย้อนทดสอยสบายท้องท้อก็หายใจสบายคลั่งแล้วก็ลอยใจจังฟังสบายมีต่องมีปรับขัตกาไปเตขานิกาไปเตเอากรรมติกาไปเตอเปงเกียไปเตภาวนาไปเตอย่างขัตกาขัตกาโขนโตจึงโตนะขตกาขงโตจึงโตคอรสาเนาะไปเปเตบอสะไอได้ต่อสะไอเนาะขตกาไปเปแปรทาสิกใดฉแอดแตกๆนะสิกใดฉแอดกายฉแอดจับแตกๆสิกตู้ในยังยีตามกับเพียบใส่กายกระทาปรือสบอกระโปหรือรวมคือสบายตั้งตั้งตอนนี้คือเสียวถือบาดเต็มเมื่อจิตการขัดในกาเมื่อรวมปิดขัดในกาไปเตะหอนในกาเนาะขัดในกาไปเตะ
วีสะอาดได้ไม่สบายแต่แต่บุกหน้าบุกหน้าบุกขณะบุกหน้ามันในตับบุกหน้าบุกหน้ามือรุมพึกมือรุมพึกโดยใครเป็นตัวนักมันก็สุดชวาดชวาดจำปะนั้นบัดเต็มนั่นเจ้าจะเบิ่งท้อตัวคืนจะมันบางซึมสมองเราจะเบิ่งตัวที่เราเอากรรมเด็กกาไปเตะเอาเป็นตัวก่อนนอยจึงตอนเอากรรมตอนจึงตอนเตะมะกอสะอาดเอากรรมเตะกาไปเตะมือสะบักใช่งั้นมือสะบักแต่นั้นเนี่ยจะเบิ่งท้อเชิญเด็กตั้งหมดวิชงานมีเทียบโดยยึงคนปังลิเบอร์ได้ก็ฟงเสียนวิชงานเชียงดิตมวดชงานตมวดชายตมวดไปไปเต้นเวียนเวียนตามสินตาตามคุ้มกอกรอบกูไปเตะเอาความกลางบานุชชายตั้งเวตบาปูมากกอละหดอลหมอกวิชาเอ็ดนั่นวิสบายวิชาเอ็ดมือสบักนั่นนั่นอัพเรียนใบอัพเรียนใบสุดตึงเฮ้ยบานพอดไปนั่งมอเราไปชงัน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 ยังไปยึกซาตะลีใบดอกบอมเดตามคงกอดแล้วเว็บไซต์ตามกายถือไอ้กายตะเจาะตะริรีปลื้มซาตะงับตะลุ่มตะลีน้องกายยึกหายพระรณะไปเตะพอโรนาพอโรนาพระนาไปเตะนั้นไปเตะตีปรามหล่อบานในทากายจะเจาะตัวตะลีตัวสลับสลงสอบต่อตะลีอ่ะอับยึดติดด้วยสอบสายปิ้งกายจะกายใบยืนยืดเตะหาโดยโยมสายยิ้มกับสองยกตึกตัวสลับนั่งมาสายได้กี่คำนะไปตึกวิเคราะห์ในขนมมาสายสอบกระหายเอายอมมาพูดตัวจะดงยันนะคือพระนาไปเต้นยกสายปิงใบปิงสายปิงสายปิงจะอันปิงคนจะอันสอบยันต่อเอาวิสรุลนี่ไปเต้นการต่อไอ้จังไอ้เจ้าจะเมินมานาฟานได้นะการจะมาในสถีบทอนเรื่องนี้นานๆมันจะตกตายยังไงการสูญต่อไอ้ดาวเปย์จะเบิร์นชอลต่างหากเช่นเจอได้มีสถีบอันลับนั่งต่อระเบียดตั้งจะเบิร์นอยู่อยู่ตั้งสัตว์สิ่งใดแช่ตั้งสัตว์บัดตั้งชาวสิ่งใดสงบมองไอ้ปัสสติปัสสติเพื่อสงบบอสอจึงสอโตจึงทอสีมาปัสถิเพื่อสงบสงบเมียนปีสงบกายสงบจัดบรรลัยแต่สงบกายกายจะปัสถิสงบจัดจัดแต่ปัสถิสงบกายวันในสกายได้ยิ่งหยอบหยอบประมาณอ่ะสิเป็นไงใจกายได้ยิ่งเปิดเปิงหยอบหยอบเงี้ยเชิงเงี้ยดำปลื้มปลุกไอ้มาอ้อยเลยไงจำยืนส่งจองจำมั้งจองจำท่ากายปัสสถิยึดงอบกะไปเต็มตอนจานเนี่ยไปจุ่มตกดอกไปสงบสงบตกตัวดอกกาไปเต็มดอกกาปัสสถิปัสสถิมันสงบไปเต็มคือสงบตกเพราะสงบไปเต็มเพราะสงบชั้นดิตกนุ่งใจเดือดเถิดจอลงอบตกเวทนาได้ประพฤติตามสายกายหรือก็งอบเพียบปลายรูปตามสายกายหรือก็งอบเพียบปรือรวมปรือสบายได้ประพฤติตามสายกายจัดปัสสถิงอบนิรณะกามฉันเทพเจ้าปัจเจกไทยธรรมเทวตจักอุจจมุจจิกิจฉาในนองกองทอประทองปัสสนาจัดสงบชั้นสงบไอ้ดอสงบไอ้ดอสงบต้องเบียนจะหายจะเจาะสายปิงใจมอจัดนั่งก็ซอยสกจัดเบียนซอยสกตามเปลือยกายพร้อมตามเปลือยจัดพร้อมสกตามเปลือยกายนั่งสมควรหรือไม่ต
ติเจยอดมันชื่อจับไอ้ติเจสูรังกูตลับอัดมีสดายอัดมีสกีอัดมีจักจัดไอ้อัดวิสรุกุยรอบมองสรุตามเพลย์การโอ้ยจะได้ท่าสอกตามเพลย์จัดตั้งไว้ท่าไม่สนุกจัดไม่สนุกวิสนุกสูรยอดเมียนสาตกไออันเมียนตรุยไออันเมียนสียดไออันวิศกวิศูลโดยท่านวิศงบวิศนกวิศรุลเอาแต่วิศกศูลยังเติมจัดยิ่งกว่านังโนนังโนนังโนนั่นไอโลหะสมาธินังทกอลนักนงรำอัดนังรำอัดจัดนังทกอลจัดยิ่งในนังทกอลนั้นก็ยิ่งปีนับเมื่อเติมขึ้นสักเพียบปีสะเพียบสมาร์นสะเพียบสรุลสรุลพร้อมสมาร์พร้อมโอ้ยสรุลสำนกสกสบายบานในท่าจัดหนึ่งนั้นคือเวียทัดในกันนาสมาร์สมาร์ออมเราจะได้สรุลพร้อมบานในท่าที่เจ็บกายเวียสบายจัดพร้อมให้เวียเป็นเงยเต็มไอ้สกเวียตรงนี้สกนั่งออกไปคาเวียตรงนี้การเราจะมีก็ในยิ่งเจตจะเบิร์นจะเบิร์นต้องไปบัดได้บัดเจี๊ยบัดสอกบัดตกบัดซ้อมนอกตูมนอกบัดออกในเจตสมาไปให้ไปให้หายออกไปคาเวทนี้มันรอตอนนั้นยิ่งบันทึกขึ้นท่าเอาไว้ในยิ่งยืนยันปีจอดอัดนั้นประมือนี่จมอังจมง้อนสอดสุดที่จมรันสลอจอลสลอในสลักจอลมอกในเจ็ดสลอในสลักเจ็ดกันดาเจ็ดกันดากันดามาให้อุปเคามีตรงนี้จังคอในสองปีนี้มาลองนั่งอีกใครเจ็ดในสลักงูใจอีกจอลอัดเจ็ดในสลักเคามีมันเอาตำแหน่งลูกอายุขัดปนรึกดำใบเพื่อเอาไปคาใบตะเดียนนี้เอาสต๊อกจมีนเอาสต๊อกมันความท้าลึกแน่นไหลสงบชุดอาเมียนทานมีพิจารณ์ไอ้หัวหายเมียติงวยติปีที่ใบหรือก็เมียนไอ้ปลาหมอยเจียไปเตะปัสสาวะสกัดไอ้มันได้ลำอ่ะเต้ไอ้ท่ายังหัดนะหัดตามดามจอลหัดไตหัดหมอยยุบสนักเตะก้อนนึกแน่นเนาะสนอกตัวเงยบางบางบางงานก้อนนึกแน่นเนาะบ๊อบสนอกตัวเงยบ่ก้อนนึกแน่นลำนั้นหัวนึกจอลอ่ะเมียนสนอกฉันอัดบาดจำผังดอยอัดสนักสนอกจัดตัวเงยยังกินเยรุมไฟมอท่าพอดอยู่ยืนสอสงบเงยตรังไอ้โลหะธาสมาธิกรรมฐานพอโหปะหายมาทำแบบนั้นนั่งไอ้หายอบายตูมีจัดไอ้สงบนั่งปรุงแดนบัดสมาธิกรรมฐานมันจะอบายหรออันนี้บานจัดสงบไปดาวยิงสนับละอ้อหายยิงบ้านให้ยิงเรียนวิปัสสนาวิปัสสนากรรมฐานออกบ่ายลดดอกปัญญาหรอกอันเลยวิปัสสนานั่งเรียนไอ้คลาเรียนเครื่องหายมีเครื่องซ้อมใบไอ้ยืนเตรียมมันยืนได้ที่มือร้อมที่ปีรุดโคลที่ใบตู้ร้อมรุดโคลตู้ร้อมมีพัสนาร้อมระบบปัญญาจังมันเลยท่าปัญญาจังยกไอ้เกี่ยร้อมระบบนู้นหายร้อมการยกเอาไว้มาเกี่ยมาชีกับเรื่องสำหรับก็จะนั่งหาร้อมไง
อารามณะอารามณะแปลธาทอยเครื่องตองที่ในจิตจิตที่ตองตนาตนองหารมฤกุลจังปัญญาชอนในฤกุลมีมีฤกุลหาในตัวปัญญาแล้วอารมณ์របស់ปัญญาใช่มนาตนั้นคือปิยะรูปธรรมนามธรรมแต่รูปจลนั้นได้อารมณ์ระบบวิปัสสนาคือสำนักยกรูปธรรมนั่งนิมิตธรรมรูปธรรมนั่งนิมิตธรรมแล้วรูปสมบัญชาจิตติรูปคือจะถูกจับตัวชอลรูปคือจะตัวชอลหายนั่งเรียนกายได้เจ็ดตีลมเนื้อระบักชอลแค่เรียนกายยืนตาไปจ้องสัตว์บาดเจ็ดเจ็ดตีลมเนื้อระบักชอลมันจ้าชอลกายมันคำนั้นสิ่งชอลระคำนั้นมันลึกมันคำจริงตอนนั่งเขียนโดนระบักชอลจีปฏิระบักชอลเจ็ดตีสิ่งชอลเติร์ดในพิจารณ์ยังมาในทารุปมีปีจำไหนจอลนำเรียนกายได้เจ็ดปีกำไรจอลไหนจอลครับจอลดเนียมเนียมคือสำนักหยบจัดเจตสักจัดดังดาเจตสักบริการจะไปจัดสาวจำเกิดสาวจำเกิดวันนักน้องนั้นสายรูปจำรูปกระรูปรูปนั่งมันจอดนั่งเรียนสายวักจอดนุ่มติดจำรูปเจริญมาบ่เหนียมไอ้บางยืนยีสังเกตใครสวดสดับมาหาจอดเจตุรูปจัดดังจอดเจตุเหนียมเรียนกายเจตุรูปจัดดังเรียนกายเจตุเหนียมเห็นไหมนั่งวิปัสสนาเรียนเยี่ยงจอจิตตัวรูปจัดดังจอจิตตัวเนียมเรียนกายจิตตัวรูปจัดดังเรียนกายจิตตัวเนียมจำในขนมเรียนกายยังนั่งเรียนเทียบตีรูปเทียบนั้นเนียมเทียบเรียนกายยังจิตตัวรูปจัดจดขนมเรียนกายสำหรับดังเรียนกายจิตตัวเนียมนั่งหายร้อมระบบปัญญาปัญญาเธอเกิดนั่นปัญญาเธอเกิดนั่นเดี๋ยวนั่งเชื่อร้อมมันจะปัญญานั่งชูจังเยาทอนาเชื่อร้อมน้องไอ้จะตัวร้อมระบบปัญญารูปจะตัวเนียมรูปจอจะตัวรูปจัดดังจอจะตัวเนียมเรียนกายตั้งมูจิตตูรุปจัดดังเรียนกายจิตตูเนียมก็แต่จัดดังมาในทัดดังสาวจำจัดจังเนียมว่าเมียนปรามทออเมียนบวนทอเนียมนะรูปเมียนปีปมใบเหม็นจอลดังเรียนกายดังเนียมเมียนบวนวิทยาสัญญาสังขารวิญญาณคะแนนเวทนิยสาวจำสัญญาเก็บสังขารดังเก
จัดไหมชัวร์เป็นอย่างจังเรียบบุญรูปมวยไมโครฟีนั้นหายรำอะไรรึกลรึกลระบาปัญญาปัญญาในอาจารย์ในบาลีสาเป็นในบอร์สติสัสอาจัดสาสารคือสำนายกได้สมรูปกายวิจารจัดประเภทามันแต่สลอบางมันจัดนั้นประจักษ์ในวันนั้นจังอุปเปฆามวยได้ยิงบานจำเริญมันนี้ยิงบานสารสาทองจัดสาทองไม่บานหายอุปเปฆาจะตัวสารสาปรุยิงอันบานกระตระไม่บานอุปเปฆาจัดนั้นจะตัวจัดสาปรุวิประจักษ์ในวันนั้นอัศลังอัศลังจังอุปเปฆามวยจะตัวรุกุลระบบปัญญาจังบาปจังยังคือกรรมฐานมันนี่นะสมถะกรรมฐานมันเนาะมันดอกจอลัดจัดปังเงยจัดปังเงยนั่นไอ้จะตัวรุกุลระบบวิปัสสนาเยอะเลยนะแล้วอุติหอมอุปไปทานจังเยธาจัดได้ยืนตามดังจัลลันนะไอ้จัลลันนั้นจะดังจัลลันนั้นจัดนั้นเวมันเป็นเงยกระดาไหนถ้ายืนย่อจัดนั่นย่อมอธิการไปจานะใบใจหนึ่งอะไรลูกท้าสลปรามสลบใบสลดอกสลบุญเจ็ดตัวใส่เลือดสดทิ้งให้ยืมบินดับมือยืมดอกเปรย์ของเงยของเงยยืมเกิดมือเปรย์นั้นยืมบานก็สำนักสัตย์เกิดลูกเต่าเกิดเกิดใส่เมธนทรามเกิดยีก็หักเกิดพักเกิดสลบเกิดแต่ข้าบัตรปรามอ่อนเย็นได้สะพงกระตามบางชาละนั่งอัดเมียนตะสางในปันเรียพรามอัดเมียนได้เซลใบอัดเมียนได้เซลดับกรรมบดกายกรรมใจกรรมโลกรรมเราจะพิจารณาเต้อัดเมียนเถื่อนก่อนลองฝนจำมาเกินเยธาโอเพคาจะตัวเซลอาปลุกก่อนลองเนื้ออักกสัลวิตกะอักกสัลเจตนาบางกึศจังบอร์สต์ไอ้สารขันดาวบอร์สต์ไอ้สารเดียสมาธินะสมาธิบอร์สต์ไอ้นุ่งขันนะจัดสมาหรือลึกชนอัดเยอะเลยเนาะแล้วในยมไปจัดสะอาดมาลองนั่งจิตมุ่งลูกเอาชมุ่งลูกเอาจัดนั่งจิตมุ่งเอาไปคาจัดลูกเอาชมุ่งจอมตัวจัดสะอาดรู้ยอดเงินสลายเงยตามจัดอัดมินสลันอัดมินอัดมินเชลอัดมินเลยดีอัดแบงโดมวูร์มีซับซอลอัดคันอัดกราวด์อัดเอ็งอ๋อเชิงน้องอ๋อเนี่ยจอมทวนจัดสะอาดอัดมินจะเป็นจิตวิญญาณต้องไปตั้งบุคคลต้องบุคคลเออสะอาดมาลังแต่งอกเนี่ยอยู่เลยจังหวะในท่าในเปลได้ยืนกับพงแต่ตามดังชอลอัดจัดยังเป็นเงยนั้นยืนชั่วท้าบ้านรึกโกรบบอกอีกศาสนาให้บ้านติดได้บ่อสตีสัสอาจจะตามบ้านไอ้หมอนะในกรอนตุนจุลอะไรอย่างแล้วยืนใส่กระตับตามอีกศาสนาตัวปัญญาตอนกลางได้อยู่เลยก็ยืมตอนเธอหอมยืมมันนี่ก่อนบานรึกุลเลยดาวเธอทอมบานสมรึกุลอันเลยยืมสร้างรถปัญญาจังเตรเลยกัดปีชอลนะเจงจ่าเชียนเ
ังเล็กใส่จ่าเทียนแรงจับยิกเสาตรายรีรบอารมณ์ระบบประสนามออกจับเย็นนะเล็กจับยิกเสาอัดลัดลัดนั้นเล็กเจ้าหมอชุบชุบกัดหายไปฟลักดูรีรบในอารมณ์ระบบประสนามจะมาในทางต่อจะจัดยินจะจัดในรูปธรรมเนี่ยมาทั้งบ้านกาปัญญาคราวกาปัญญาคราวปัญญากาขอยกาปีนาการปีจัดวอร์สติบาลนะให้จะจัดทำปีรูปธรรมเนี่ยมาทั้งแล้วก็จะเคยรูปปัณียมปัตเคยมั้งเคยรูปนั้นมีลักษณะหายละหายหายลดการเก่าคือชอลยังมาในทางตามตามชอลชอลนั้นตามยุคคืนละหาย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 จับจับจับลดบัตรลดตัวตะกาตนาเป็นกายนั้นตามแต่โอเคนะตนังไอหายสกอรูปเป็นอะไรยืนจังเลยมันนอกจอลแล้วยังต้องยืนตามตามบนเล็กขนาดจอลเคยจอลนั่งละห้อยละห้อยละห้อยติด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 ลดบัดตึ้บัดปีกัวเตือนถุงหอยจะตามปีถุงบัดปีกัวเตือนปะห้อยบัดการลุกการเป็นกายจอลดำเนินสุขิตละห้อยละห้อยการเป็นกายไอเจ็ดตัวรูปเกลียกันนะระบบรูปที่สมกอทรูปจับมาทางในทำไมรูปเปรตฮะละห้อยรูปเปรตวัดที่มันรูปเปรตฮะละห้อยรูปเปรตฮะกาลลุดจับนันนาเมื่อดังละห้อยนันชัวรูนันนาเมื่อดังกาลลุดบอกย้อนมุชัวรูเราได้ยืดควักจอลมันได้จึงระลึกมือเรียนใจมีทิศใบจิตรึงเศร้าก็ได้เรียนใจจะไหนละห้อยยืดควักละแล้วยืดควักละห้อยยืดระลึกมือรึงก็ได้ละห้อยจำปฏิจจะไปจ้องสะดับจึงในมิจฉาพิรุณกิตุใดใดหายใดตนากระดังนั่นก่อนนะได้ตนาสาวสามหายตึกตนาดาวอุ่นอุ่นหายฟื้นตนาละหายละหายหายช้อตนาเริงเริงหายได้ตนาสาวสามหายตึกตนาได้ได้หายฟื้นจังรูปเมียนบุญทางเรียนใจได้ยังยีทับตีระบอกช้อไม่รู้นะตีระบอกช้อเมียนใบเริงตามได้นั่งหายพูดรูปเฮ้ยมีเล็กนักเล็กกาเด็กนี่นันนาสกอลหายนันนาสกอลรันนันนาสกอลตามนันนาสกอลลายนันนาสกอลรูปรูปเปรตหาหายรันตามลายหาลึกเก่าคือเปรย์บานฟีนั่นจึงเลี้ยกันหน้าระบบรูปวิสควอลเริงกระได้เริงเรียกกระได้ละหายจึงเลี้ยกันหน้าระบบรูปจึงวิสควอลรู้ได้สั่นเลี้ยกันหน้าได้ยินท่ากู้ขมายนะยังกู้นั่งจมูกขมายขมายจึงเลี้ยกันหน้าระบบกู้มันก็หากู้ขมายกู้ก็หอบจังกู้นั่งจมูกก็หอบกูสอยังกูนั่งสมอสอกูปะเปียลอ๋ออันนี้มาคลาสสอคลาสไอ้ก็ลืมคลาสสอคลาสปะเปียลใบคลีนอ๋อนั่งสอสอสกอยอดูมของฉันใส่นั่งหายเละกันนะอะไรบาสัตคิดไหมนั่นมันจังฉันเคสควอลทำไมรึง
ลักษณะរបស់ដីឃើញទេគេហៅថាដីមកវិរិនសើមរាវគេហៅទឹកបញ្ញាហៅទឹកក្តៅអ៊ុនអ៊ុនភ្លើងល្ហើយល្ហើយខ្យល់អញ្ចឹងគេស្គាល់គេស្គាល់រូបសារលក្ខណៈរបស់រូបអញ្ចឹងណាឃើញរឹងរាវក្តៅល្ហើយនឹងឈ្មោះថាស្គាល់រូបពិតក្នុងរាងកាយយើងមាន14ហ្នឹងទេរឹងរាវក្តៅល្ហើយបើមិនជឿស្ទាបណាបើមិនឃើញរឹងរាវក្តៅនឹងរូបអ្នកណាអ្នកដឹងឃើញទេចិត្តមែនទេចិត្តដឹងចិត្តសោយចិត្តចាំចិត្តគិតសោយចាំគិតដឹងរឹងរឹងជាតួរូបសោយចាំគិតដឹងរឹងជាតួនាមណានាមហ៎មិនបានហៅនាមស្គាល់ហើយនាមណាមាអោនទៅបាននៅថាវាអោនទៅរឹងរាវក្តៅឡើយនោះមកអោនទៅសោយអោនទៅចាំអោនទៅគិតអោនទៅដឹងវាអោនទៅរំហ្នឹងណាបាននៅស្ទុះទៅនឹងអោនទៅទេទៅជ្រេទៅរេទៅអរឹងរាវដល់ហើយអញ្ចឹងបាននៅទៅរឹងជាទូលសោយចាំគិតដឹងរឹងជាទូលនេះរៀងសើមជាទូរូបសោយចាំគិតដឹងសើមជាទូនាមណាក្តៅជាទូរូបសោយចាំគិតដឹងក្តៅជាទូនាមល្ហើយជាទូរូបសោយចាំគិតដឹងហើយជាទូនាមរូបធម៌នាមធម៌ឥឡូវរូបជារមរបស់ចិត្តឬក៏ចិត្តជារមរបស់រូបរូបជារមរបស់នាមឬក៏នាមជារមរបស់រូបរូបជារមរបស់នាមព្រោះរូបអត់ដឹងអីទេនាមទេដែលអ្នកដឹងព្រោះនាមជាអ្នកដឹងចិត្តជាអ្នកដឹងចិត្តអោនទៅទីទៅទីទៅទៅធ្វើការដឹងនៅរូបរឹងរាវក្តៅល្ហើយអញ្ចឹងបូកសរុបរៀងកាយទាំងមូលមានអីមានតែរូបនិងនាមរៀងកាយយើងចូលចំសន្តិបត្តិឈើរឹងរាវក្តៅល្ហើយហើយនឹងអ្នកដឹងនោះរឹងរាវក្តៅល្ហើយនឹងអ្នកដឹងអ្នកស្ដាប់អ្នកចាំអ្នកគិតអ្នកដឹងគ្នាគាត់អញ្ចឹងនៅក្នុងនេះរឿងពិតមានតែប៉ុណ្ណឹងមានតែរូបនិងមានបាត់ទី8បាត់ទីកយីខយីកយយីខយីងោបាត់ទីលីបាត់ទីមឿនបាត់ទីនិលអអត់មានឈ្មោះតែណាអត់ទេឈ្មោះនោះម៉ែប៉ាម៉ាក់នីបូនពីទៅបងបាត់តាណោះអញ្ចឹងបាននិយាយថាហ្នឹងក្រំតែជាយីហោជាផ្លាជាពាក្យដែលគេសន្មតហៅលើរូបធម៌នាមធម៌នេះឯងជាឈ្មោះអញ្ចឹងបានន័យថានាមមួយទៀតគេហៅនាមជាឈ្មោះនាមមិននេះនាមបរមត្តតែឲនទៅនាមបញ្ញត្តិជាឈ្មោះវាសន្និមតនាមដាក់ឈ្មោះជាកគាត់ដាក់ឈ្មោះខអញ្ចឹងរួមគ្នាមកយើងសិក្សាស្គាល់ពាក្យពីម៉ាត់បញ្ញត្តិបរមត្តណារូបធម៌នាមធម៌ជាតួបរមត្តឈ្មោះមាញ់យាយកយាយខយាយកជាតួបញ្ញត្តិលោកវោហាសំដីដែលគេប្រើព្រះក្នុងលោកសន្និមតហៅនៅលើរូបធម៌នាមធម៌ហ្នឹងញ៉ាយញ៉ាយទៅលើដោយជាក្រុមម្លិននឹងពាណិជ្ជកសែអញ្ចឹង
มาดำนาตั้งติดตั้งดำไปกิอุติห่อบานจะเรื่องรายคลาสกรงมันล้นลือโซธาปนิกาไซน์เช่นเนี้ยตรักดำเนยทอกปดก็ฟื้นดำนาเติมเวมาตอนในโจจะดอกเพียงไฟสลังมือหน้าปนิกาไซน์มันเฮียนซัวคือได้คลายกิทายอ่อนกว่าบุญเมินอ้อนในครั้งดังบุญเมินอ้อนในครั้งจังเป็นเนื้อกระแสในกระดาษแต่ลังมือเท่านี้ฮะเป็นเนื้อกระแสแต่ฝ่ายกลุ่มสุธาบอกพุทธลงจากก็อ้อนช่วยเป็นเนื้อกระแสหรือเบิร์นโป้ที่หายชาเป็นเนื้อกระแสแต่ตัวสู้มองจะอ้อนมองนี่ฮะเป็นเนื้อกระแสโป้เมินพอนี่ฮะเป็นเนื้อกระแสโป้เมินพอจะเอาตังไปจองสารบาดชื่นตอนนี้ผมเป็นตัวยิ่งกระแสตอนนี้ผมเป็นยิ่งกระแสบ้านหลุมโตพี่กระแสนักบอกปดลงจ้ะลงไปจ้าสร้างนาเอเจประหอบพี่น้องกันนะสัวท่าบอกไปดาวมาท่าบอกอ้องชั่วคนยิ่งกระแสนะหันเบิร์นเพิ่มไปหาคนยิ่งกระแสอะไรนี่จะเอาตอนนี้ผมเป็นจะเอาตอนนี้ผมเป็นเบิร์นโตอายีอะไรมาฟังสู่มหาริบองบองเออพูดดังนาวมองมหาริบบ้าใส่ใดใส่จอดไอ้บางทีปฏิยินนึกฟังที่อัดริไอ้เจ้าบองมาได้สายได้ซาลอดตาไอ้เจ้ารอดเลยนะยังนะมาวิวิ่งมองมาดอบองวัดชุบนี่รอดด่านี่วางเคยไปโจมอดเล็ดบ่ายอะไรบอกเปิดมหาเรียกว่าอังมอดได้รับแมนเดทำมาแมนนู่หรือหายรักจะเอาจะตัวแมนเดจะเอาแพ้แมนตีจะเอาฟังแมนตีบอกเปิดมหาเรียกว่าอังฟังที่สแตทโคสักมอดบอกทำมอดได้สาระไอ้แฮกไอ้บางจะสู้แต่หน้าตัวแมนรับบอกเปิดบังยังต้องใช้ที่รับก็ซ่อมต้องอ่อนนั่นมันจะหายรับจะเอาชิ้นหัวรับนั่นหรือสมทีเนี่ยต้องออกซ่อมคงเนี้ยก้าวหนึ่งในของเราว่าปัญหาเรื่องรับอย่างหน้าปฏิกิริยาเหมือนจังหน้าตามประเด็นกายรับใจรูปตอนเรียนตอนที่ได้หายจากนี้ก็แสนที่ซ่อมน้ำมัดหายนั่นหรือเรียนกายนั่นไงจีชิ้นหัวระบบรูปตอนเรียนตอนที่ซ่อมน้ำมัดบางจะหายยังแสนนี่ว่าอ่อนอยู่ปัญญาเวนเดี๋ยวเลยเนี่ยนะเดี๋ยวไล่แต่มันได้คลอดปั้นตั้งตลอดจังสวัสดิ์ไปญาติไทยบอร์มันไหนใช่เอ้ยอันนั้นคือจะรูปมวยได้ยืนยันมันเยอะไปและยังศึกษามนิษฐามนุษย์ที่จิตดังกำหนดตามมนุษย์ที่และเรียนตามปัญญาสีเทียนจักขุกสาวตะเทียนเนี่ยชีวหากายะในปัญญาสีมันยึดกึศศึกษามนุษย์ที่ให้แล้วยังศึกษาตามปัญญาสิ่งในแต่ตัวบางแต่รูปมวยที่คือปอปัญญาสำเร็จตามไปติเกียร์สำเร็จจะรูปมวยสัตย์ตามไปจะมอกกว้างแค่หลังตามเตือนนาชีวหารักษารู้จิตตามสายกายมีรูปใบรังกระดานหอยรังกระดานหอยอาป้าประกอบด้วยเจ็ดตัวอย่างฉันเป็นนักได้ยินกันเลยคืนนี้ฮะเบื่อนี่วันน่ะอะไรปออย่างมือต้องขึ้นปวดสอวันละแต่ได้เลือกกับบัวหางไกร
dương hạt đọp có là tam cất phò thì đọp cứ chia bình nhiên mới để dương chăm to khi mà đi vì còn long thoát bệnh bỏ mặt tới với châu bệnh nhà thì thôi dương chăm là nó cái hạt đọp chẳng người đàn mà cái lấy mơ tới dương khứ đọp nó mong cái dương tơ khu mơ khứ đọp bệnh nhà thì thôi tam cất và nát phò sầm lên con là dương mình bàn kết tha sầm lên mình hào o mình được o sạch dùng ấy chẳng thế con tam ca phất nhìn sầm được sầm lên tề con khẽ khẩn thúm ở dương bàn kết khẩn cả chẳng thu nhìn mua cái đó không nằm nhưng chỉ mua chẳng dương thời thả bàn nát để tu rút bỏ mắt đó là đó về bán cho tôi phải nhận sắp xếp xâm lê tại lý tháo ô xâm lê xâm lê xâm lê phải nhận còn thẹt lần lần mình khổ mình rồi thì phạt mỏ còn đó hãy đầm mũi ca chăn thu tập hợp ấy cho phải nhận hời mùa hồ ra xa ở kết xa phải chú được mình tại hạ ở thầy ăn thầy nghe sổ lo và cố phải nhạc hạ hạ rừng nè nghiệp bật con tầm mưu đó không cầu ấy là nghiệp rừng phá rừng con đang hạ cầu ấy phải nhạc hạ tạm phân nó xuyên rất rừng này đây tầm hai chất lấy lưu này bần dân tăng đọc lưu là hỏi cho phát một cái hiện là hiện cái gì nó cho thì hỏi cho cái bắt đầu cho cái bị phát cho cái cái gì cái nó mà chẳng bây giờ cắt hỏi đánh bỏ cái thang bỏ mặt đất khó nên tâm để rút có xong lấy lần tôi hơi đâm cái hỏi nó hỏi bỏ mặt với chất đá sau trăm chất đâm phô nó xong lấy nó lần nó rút chết nó rừng cái đại hỏi nó chết tôi nên nó thò hiểu lẽ chẳng tam phơi này rụng mũi niềm mũi tam phơi được chi rụng mũi niềm mũi tam phơi cái mỏ rụng mũi niềm mũi tam phơi nát rụng mũi niềm mũi tam phơi cái rụng mũi niềm mũi tam phơi chết rụng mũi niềm mũi được nghe chẳng phơi mũi cứ cả nó to to như là rụng bát phò liền bát phò với cái chẳng miền ấy thì miền đó rụng bát phò liền bát phò đó à từ miền xuôi sẽ tập bảy nhát phò thầy mình để cặp chạm như thế này được phải mình để sa bồn mặt đi để sa phải nhạt cặp chạm như thế này bằng nghe bật cắn như thế này để sa phải nhạt để so với quân anh tôn anh bom anh chu để ti anh tập này anh lấy anh tiệt anh kết dụ anh thế đấy thì chẳng nhớ người xuất ra phải nhạt không ổn ba tiền cả lá bài cắn do phải nhạt chưa rõ miền ở ba tiền để xa càng giấc bò mắt chìa rộng càng giấc không để càng giấc bò mắt ngọt để càng giấc bánh nhỏ ngọt tập chạy sẽ bằng này hơi chắc là đưa ý thân mất tàu một lệ tuộc là và cái nghiệp bà tầng mất luôn sắp ở nơi ngoài sắp tới chứ tựa bánh nhỏ thì thô nên người bất phàm niệm thoát cả tam sáu này tam phật kiết tam phật một tam phật cả tam phật chân nơi bên nào đại dương bằng qua thả ni rụp ni niệm tam phật nên thì cái chỉ còn đặt cái chất nâng ấy hai tha tu phải nhà tu phải nhà thì mùi tu ơi nó tu tu phải nhà quá này mà rắm rực phố tu chẳng tu bảy nhà nó mà nên thay bảy nhà nó ấy về cao lá mỏng tí dược bạc tới cầm nót nơi rắm là bảo hiệp sơn nam và dược coi thành nơi rú nơi niệm tam phật nơi vị trí nằm đạt tại chất nơi hải tu bảy nhà bảo toàn dược chẳng á miền bảy nhà đi tìm hải khám nhận miền bảy nhà đi ở đây toàn miền bảy nhà đi còn bầm toàn khoa thẳng mì rút mì miếng tạm phơi nơi thì chỉ mong là cài chất tế mình đến hai tháng phải nhá cái quả sản thế
เนี่ยสัตสายฝ่ายาพอกสลาพอเนี่ยกสลาพอนี่อิจิปเลยลูกสอบประมาณนั้นมันแม่จะพูดสัตสาปัญญาหนึ่งที่นั่นปัญญาบรมันที่นั่นก็ให้แก่ให้สาตะเวียปัญญาเย่ปัญญาประกอบได้อาสัตยะมันของลูกสาตะเวียปัญญาหนึ่งแม่ให้ปัสนาด้วยไปท้ายอ่านจับจังบังจังทำยันปัญญาอ่อนดิก็ควรคอมมันก็รูปให้นางเนียมก็เตาจัดไอ้ลูกทานจังเย็นดูให้มีกลุ่มตัวก็ตาตัดมุกเลยมุยการสาสเวียปัญญาปัญญาประกอบด้วยกระดกซีเบียตามที่เกิดติดจนมินนี่มินนี่กับไม้กับโบกองพระองค์เลยตนตนใช้สาสเวียปัญญาไปก็รู้สิ่งจำรถต่างเอ้ยปัญญาได้ดังบอลมาหายอาณาตะเวะปัญญาปัญญาอ๋อตะเวะจังเลยเป็นหน้าได้ยื่นมือขึ้นเลยปัญญาติดท้องน้องมันหายท้าวิปัสสนาที่ตัวใส่บกโกนามุ้ยขึ้นเลยบอลมาโตตามไปเลยติดจิตจมอนดาบแก่จันนั่งสมาธิเติมเรียนวิปัสสนาสองตัวคือนี่ใช่ยังหรอนี่ตัวปัญญาจังตัวปัญญาที่มุ่ยคือสกอร์รูปเนียมนั่งตัวปัญญาที่มุ่ยนั่งปัญญาแต่บงมันจะดับตัวอีกตั้งคือเลยที่มุ่ยเพราะนั่งตึงแต่บงไหลตึงก่อใบกาคือจะตึงเปิบเปลงบางตัวจะพูดเหมือนตอนประกอบขาบางตัวจะคลายสีนี่นะที่ขาก็ดับกระโบงตึงก่อจังนั่นนั่งชวนจะตึงเรียนพูดปัญญาการเรียนประดับพูดปัญญาบ้างสกอรุปทอนิพนธ์จังคำปรมตรนบัตยุคนิสัยเอาเจ้าทอนตนาหารุตนาหารีจนต้นประจารณาปัญญาไม่นี่สัตตะมัยยะในเที่ยงเนียนเนี่ยสัตตะมัยยะจำต่อเพียจา